ทุกรูปตี้เปิดฮับฟังอยู่ และขอเจริญพรมายังป้อออกแม่ออกศรัทธา อันมีโยมป้อโยมแม่ ป้อหม่อนแม่หม่อน ป้ออุ๊ยแม่อุ๊ย ปี้ป้าน้าอาท่านผู้ฟังผู้มีบุญทุกท่าน ตี้ติดต๋ามฮับฟังธรรมะยามแลง ก่อนพระอาทิตย์จะลับขอบฟ้า ตางสถานีวิทยุทั้งสองแห่ง คลื่นหลักนั้น สถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม 104.5 เมกะเฮิรตซ์ ออกจากห้องส่งวัดฝายหิน โดยความเมตตาธรรมของท่านอาจารย์พระครูสมุห์วิศวัตร วรกิจโจ ผู้อำนวยการสถานีวิทยุผู้ปิดทองหลังพระ และแหมสถานีนึ่งนั้นก็คือในเครือข่ายวิทยุคลื่นสีขาว ธรรมะชาวประชา โดยความเมตตาของท่านอาจารย์พระครูอภิวัฒน์ วัฒนวิกรม ผู้ได้ริเริ่มในธรรมะสู่ประชาชน ในภูมิภาคภาคเหนือของเฮาในแต่ละจังหวัด และก็ขออนุโมทนาเจ้าของสถานีตี้ได้เมตตามีความจุประสงค์ในการเผยแผ่ธรรมขององค์สมเด็จพระสัมมาสัมพุทธเจ้า โดยกั๋น ตนตั๋วของอาตมาภาพพระครูไพศาลสุตตกร เจ้าอาวาสวัดทุ่งปากเกร็ด ตำบลหนองหาน อำเภอสันทราย จังหวัดเจียงใหม่ มาอยู่เป๋นประจ๋ำ ทุกคืนของวันพุธ 4 ทุ่มเถิง 5 ทุ่ม วันพฤหัสและวันศุกร์ ตั้งแต่ 5 โมงเย็นจ๋นเถิง 6 โมงเย็น โดยประมาณ วันนี้เฮาก็มาอยู่กับกั๋น วันนี้เป๋นวันสุดท้ายของเดือนกันยายน พุทธศักราช 2565 คือวันตี้ 30 กันยายน ศรัทธาญาติโยมตังหลาย เดือนกันยา 2565 ก็จะจากเฮาไป วันพรุ่งนี้ก็จะเป๋นวันตี้ 1 ตุลาคม ตี้จะมาเถิงหมู่เฮาแหมบ่กี่ชั่วโมงตังหน้า วันเวลาเป๋นสิ่งตี้ผู้คนเฮาจะหันได้ว่าเวลาความสุขของเฮานั้นจะผ่านไปเวย เวลาความทุกข์มันจะผ่านไปจ๊า สิ่งตี้มันทรมานนั้นก็คือก๋านรอคอยเวลา เป๋นสิ่งตี้ผู้คนเฮานั้น เป๋นสิ่งตี้เฮาบ่สามารถตี้จะหวนกลับ วันเวลาตี้มันผ่านไปเหมือนดั่งสายน้ำผ่านแล้วผ่านเลย บ่สามารถตี้จะย้อนกลับมันมาได้ วันนี้ศรัทธาญาติโยมตังหลาย ตุ๊เจ้าก็มีเรื่องธรรมะเบ็ดเตล็ดหื้อศรัทธาญาติโยมฮับฟังกั๋น เอาเป๋นว่าเป๋นภาษาโดยเต้า ศรัทธาญาติโยมตังหลาย มีจาวบ้านก็ได้ไปแอ่วหาลุงตุ๊ ซึ่งตางใต้เปิ้นฮ้องว่า ตุ๊เจ้าฮ้องว่า ปี้ตุ๊ ลุงตุ๊ บังเอิญวันนั้น จาวบ้านก็ไปถาม ลุงตุ๊ ลุงตุ๊ กิ๋นข้าวแล้วกา ลุงตุ๊นั้นก็ ใผว่าตุ๊เจ้ากิ๋นข้าว ใผว่าลุงตุ๊กิ๋นข้าว บ่ใจ้เน่อ ลุงตุ๊ฉันข้าว เออ เออ สุมาเต๊อะ อันนะ อันผมอู้ผิดไปเนาะ เออ แล้ววันนี้ลุงตุ๊ฉันกับอะหยัง โอ้ อี่เอ้ย มันได้ห่อนึ่งก้อย เอามาหื้อกิ๋น ห่อนึ่งอะหยังก่อ ลุงตุ๊ ห่อนึ่งก้อย โอ้ เป๋นว่า ห่อนึ่ง เอาก้อยมาตี้ไหนล่ะ โอ้ ก็ห่อนึ่งก้อยนะ มาเตะผ่อก๋ายเป๋นห่อนึ่งไก่ นี่ก็เป๋นเรื่องสิ่งตี้ผู้คนเฮานั้น จะหันได้ว่าภาษามันใก้เคียงกั๋น และก็มีเรื่องเล่า และก็เป๋นเรื่องจริงตวย ก็คือระหว่างปี้น้องเมืองน่านกับปี้น้องเจียงใหม่ ในก๋านอู้กั๋นจ๋าบางสิ่งบางอย่างนั้น ปี้น้องเมืองน่านนั้นจะเป๋นเสียงตรีไปเสียส่วนใหญ่ วันนั้นบังเอิญก็ไปแอ่ว มีตุ๊เจ้าเจียงใหม่ไปแอ่วเมืองน่าน ไปเถิงต้าวังผา ศรัทธาญาติโยมตังหลาย และก็มีข้างตางนั้นเปิ้นได้ห่อนึ่งไก่ ตุ๊เจ้าก็ไปแวะถามว่า อันนั้นห่อนึ่งอะหยังอะ ห่อนึ่งไก่ ห่อนึ่งไก่ ตุ๊เจ้าเจียงใหม่ก็ได้ยินว่าเหมือนเฮาว่าห่อนึ่งไก่ ตุ๊เจ้าเจียงใหม่ก็หิว พอดีศรัทธาญาติโยมตังหลาย อย่างอั้นเอามาหื้อห้าห่อเด้อ ห่อนึ่งไก่อะ ห่อนึ่งไก่ เอาไปเอามาไปเตะผ่อตี้บ้านเปื้อนของตุ๊เจ้า โอ้ จะเตะฉันดีๆ ผ่อ โอ้ ตี้ไหนไก่ ผ่อมีก้าเต๋า ห่อนึ่งเต๋าว่าห่อนึ่งหยัง โอ้ ได้ยินข่าวว่า ตางบ้านเพเปิ้นฮ้องว่าห่อนึ่งไก่ ไก่ยี ห่อนึ่งไก่ มันมีลักษณะก็คือสาหร่ายน้ำจืด ศรัทธาญาติโยมตังหลาย มันก็มีตี้แม่น้ำน่าน ต้าวังผาเนาะ เป๋นสิ่งตี้จะหันได้ว่า ห่อนึ่งไก่ มันก็เหมือนคล้ายๆ เต่าสาหร่ายน้ำ โยมป้อโยมแม่ นี่ก็คือภาษา มันก็มีความใก้เคียงกั๋น อย่างกำว่า มาจ้วยจิ่ม ตางเจียงใหม่ฮ้องว่ากำ จ้วยจิ่ม โอ้ คนเจียงใหม่ก็ไปจ้วย เอา อาน้อย ยกหม้อแก๋งนั้นมานะ มากำจิ่มลอ คนเจียงใหม่ก็นึกว่า อา จิ่มกำลออี้เนาะ โอ้ มันเป๋นตี้ไหนได้ เป๋นเปิ้นว่า เอามานี่กำลอ เอามาจิ่ม ศรัทธาญาติโยมตังหลาย อันนี้ก็อู้ไปตี้ภาษามันแตกต่างกั๋น วันนี้ก็จะมาอู้ในเรื่องธรรมะหื้อโยมป้อโยมแม่ได้ฮับฟังกั๋น เกี่ยวกับว่า ก๋านตี้ผู้คนเฮาเกิดมาบนโลกใบนี้เนี่ย เป๋นสิ่งตี้ผู้คนเฮาลองพิจารณาและสังเกตกั๋น ว่าเฮาเกิดมาบนโลกใบนี้ เฮามาทำอะหยังไว้พ่อง และเฮาจะได้อะหยังพ่อง เป๋นสิ่งตี้ผู้คนเฮานั้นควรจะศึกษา ในก๋านตี้เฮาจะสร้างบารมีกั๋นเกิดขึ้น ศรัทธาญาติโยมตังหลาย มีครูบาอาจ๋ารย์ได้อู้ ได้เขียน ได้อุปมา ได้อู้หื้อฟังว่า ก๋านตี้เฮามาบนโลกใบนี้ ก็เหมือนกับว่าเฮานั้นมาแสวงหาทรัพย์สินเงินทอง เพื่อตี้เฮานั้นจะไป ถ้าเฮามาในก๋านสร้างบุญญาบารมี เพื่อตี้เฮาจะไปพักผ่อนบนสวรรค์ กำอู้นี้มันก็เหมือนกับแปลกๆ ศรัทธาญาติโยมตังหลาย ถ้าเฮาอู้เถิงในชีวิตประจ๋ำวันของคนเฮา เฮาจะหันได้ว่าผู้คนเฮานั้นบางครั้งบางคราว เฮาอยากจะไปแอ่วต่างประเทศ จะประเทศไหนก็ต๋าม เฮาก็จะต้องเก็บสะสมเงิน ปัจจัยเงินทองไว้ เพื่อตี้เฮาจะซื้อตั๋วเครื่องบิน และไปแอ่วต่างประเทศนั้นเกิดขึ้น และก็เป๋นสิ่งตี้เฮาจะหันได้ว่าเฮาไปแอ่วต่างประเทศนั้น ก็เพื่อตี้เฮานั้นไปผ่อนคลาย ไปท่องเที่ยว เฮาได้หันต่างๆ นานา พอเวลาเงินหมด เฮาก็จะต้องกลับประเทศเช่นเดียวกั๋น และกลับมาแสวงหาทรัพย์นั้นใหม่นั้นเกิดขึ้น ถ้าหากวันใดเฮาบ่ได้แสวงหาทรัพย์เงินทอง ตี้เฮาจะไปแอ่ว ไปพักผ่อน ไปท่องเที่ยว มันก็คงจะบ่สามารถตี้จะไปได้ บุญกุศลสร้างบุญญาบารมีก็เฉกเช่นเดียวกั๋น มันก็เหมือนกับว่าเฮามาเกิดมาในจาตินี้เนี่ย เฮาได้สร้างบุญญาบารมีไว้เป๋นเสบียงทรัพย์ เป๋นอริยทรัพย์ ทรัพย์ภายในหื้อกับต๋นตั๋วของคนเฮา ถ้าบุญเฮามีเยอะ บุญญาวาสนาดี ถ้าเฮายังบ่เถิงฝั่งแห่งพระนิพพาน ก็คงจะได้ไปเกิดในภพภูมิตี้ดี จะเป๋นเทวดา จะเป๋นพรหม จะเป๋นจั๊นอะหยังก็ต๋าม และก็จะทำหื้อเฮานั้นเหมือนกับว่าเฮาไปพักผ่อนและไปท่องเที่ยว ถ้ามันหมดบุญก๋านเป๋นเตวดาแล้ว เฮาก็กลับมาบนโลกมนุษย์นี้ต่อ แล้วเฮาก็สร้างบุญต่อ เสริมบุญต่อของเฮานั้นหื้อเกิดขึ้น แล้วเฮาก็สั่งสมบุญญาบารมีไป บางครั้งบางคราวเฮาก็จะไปเถิงฝั่งแห่งกำว่าอริยบุคคลเกิดขึ้น ถ้าเฮายังบ่เถิง อาจจะไปเกิดเป๋นเตวดาเหมือนดั่งเดิมเตวบุตรเตวดา แล้วก็กลับลงมาสั่งสมบุญญาบารมีเช่นเดียวกั๋น อันนี้ก็คือหมายถึงกำว่าบุคคลตี้สั่งสมบุญญาบารมี จะเป๋นก๋านตี้เฮาบ่ปอง บ่เบียดเบียน บ่ทำร้าย มีแห่งกำว่า ได้ทำบุญสิ่งตี้ดีๆ เกิดขึ้น เกิดมาในชาตินี้มีความเมตต๋าเอื้อเฟื้อเผื่อแผ่ ตลอดจ๋นเถิงมีหิริโอตตัปปะ มีความเกรงกั๋วต่อบาป ก็คือเว้นจากความชั่วต่างๆ นานานั้นเกิดขึ้น ศรัทธาญาติโยมตังหลาย แต่บางคนนั้น เถิงว่าได้สั่งสมบุญญาบารมีเป๋นเตวดากลับเกิดมาชาตินี้ แต่ตั้งอยู่ในความประมาท ตั้งอยู่ในความประมาทในก๋านดำเนินชีวิต คือหมายถึงกำว่ากิ๋นบุญเก่า เกิดมามีความเพียบพร้อมไปเสียทุกสิ่งทุกอย่าง แต่ตั้งอยู่ในความประมาท พบคนพาลเป๋นมิตรสหาย ก็จะทำหื้อเป๋นสิ่งตี้เฮาจะหันได้ว่า ถ้าเฮาคบคนพาล คนพาลนั้นก็หมายถึงคนตี้ชอบหาแต่เรื่องแต่ราว ชอบใจ๊แต่ก๋ำลังในก๋านตัดสินปัญหาต่างๆ นานา อย่างนี้เป๋นต้น เรียกว่าเป๋นคนพาล ตลอดจ๋นเถิงมีก๋านลงเสียงสีอะหยังต่างๆ นานา และก็เป๋นสิ่งตี้เหมือนกับว่าเกิดมาในชาตินี้บ่เกยตี้จะแสวงหาทรัพย์อันเป๋นบุญเป๋นกุศล เกิดขึ้นกับต๋นตั๋ว ต๋อนสุดท้าย มันก็จะต้องไปสู่แห่งกำว่าทุคติ หรืออบายภูมิ หรือไปนรก หรือไปสัตว์เดรัจฉานอะหยังก็ต๋าม สิ่งเหล่านี้เฮาก็ลองมาวิเคราะห์และดูว่า นี่ก็คือก๋านตี้เฮาเกิดมาเป๋นมนุษย์ เฮาก็ต้องควรตี้จะสั่งสมบุญญาบารมีไว้กับต๋นตั๋วของเฮาเอง ศรัทธาญาติโยมตังหลาย ต๋ามตี้หลักพุทธองค์ก็ได้บอกแล้วว่า ก๋านไม่ทำบาปทั้งปวง ก๋านบำเพ็ญกุศลหื้อเถิงพร้อม พยายามทำใจ๋ตั๋วเองหื้อมีความผ่องแผ้วและเบิกบานอยู่สม่ำเสมอ ถ้าเป๋นสิ่งตี้เฮาจะหันได้ว่า อะหยังพ่องตี้เฮาจะเว้นก๋านทำบาปทั้งปวง สร้างบุญญาบารมีของต๋นตั๋วของเฮา ก็คือก๋านฮักษาศีลภาวนาก็ต๋าม ไหว้พระสวดมนต์ก็ดี หื้อทานก็ต๋าม เป๋นสิ่งตี้บุคคลเฮา ถ้าเฮาสั่งสมบุญญาบารมีอย่างต่อเนื่อง ก็เป๋นสิ่งตี้จะหันได้ว่า มันก็เป๋นเหมือนกับว่าเฮานั้นหาทรัพย์สินเงินทอง ตี้เฮาจะไปแอ่วต่างประเทศ และในตี้นี้ก็คือสั่งสมบุญญาบารมี ฮักษาศีลกิ๋นตาน ไหว้พระสวดมนต์ เจริญสมาธิภาวนา ถ้าบุญญาวาสนาของเฮาบ่เถิงฝั่งพระนิพพานเตื้อ อาจจะทำหื้อเฮานั้นไปทัวร์เมืองสวรรค์ เมื่อทัวร์เสร็จแล้ว มันก็มากลับมาอยู่ในภพภูมิมนุษย์ของเฮานั้นเหมือนดังเดิม แต่ถ้าว่าเฮามาแล้ว เฮาบ่ได้สั่งสมบุญกุศล เมาแต่มีความหลงใหล ในแห่งคำว่ากามคุณต่างๆ นานา หลงรูป หลงเสียง หลงกลิ่น หลงรส หลงตั๋วเอง หลงยศถาบรรดาศักดิ์ และก็บ่มีศีล บ่ได้รักษาศีลเกิดขึ้น โยมป้อโยมแม่ ในตี้นี้จะมาอู้แห่งคำว่ารักษาศีล ครูบาอาจ๋ารย์ก็ได้อู้ว่าก๋านรักษาศีลนั้น เป๋นสิ่งตี้มันมาจากคำว่าจิตใจ๋และเจตนาอันแห่งความตั้งมั่น ตี้เฮานั้นจะควรจะรักษา ถ้าเฮามีจิตใจ๋เจตนาอันตั้งมั่นในก๋านรักษา และเป๋นสิ่งตี้บุคคลเฮาตังหลาย แต่ถ้าว่ามีบุคคลบ่ได้ เปิ้นฮ้องว่า บ่เกยฆ่าสัตว์ บ่เกยลักทรัพย์ บ่เกยประพฤติผิดในกาม บ่เกยมีคำว่าผรุสวาทส่อเสียด อู้เพ้อจู้ อู้กำสนกำส่อ หรือต่อมาก็คือบ่เกยเสพของมึนเมา แต่จิตใจ๋ของเขานั้นบ่ได้ตั้งเจตนาในก๋านรักษาศีล แล้วก็มีบุคคลถามว่า อย่างนี้ถือว่าเป๋นบุคคลตี้มีก๋านทำบุญหรือว่าทำบาป อย่างใดกั๋นแน่จะถูกต้อง ครูบาอาจ๋ารย์นั้นก็บอกว่า มันอยู่ในขั้นแห่งความก๋างๆ บ่เป๋นบุญและบ่เป๋นบาป และก็อุปมาเหมือนดังคน เปิ้นเอาสตางค์หื้อเฮา มาไว้ประมาณสัก 500 บาทในกระเป๋า แต่เฮาเป๋นคนตี้มีความมัธยัสถ์มากเกินไป จะจกจ่าย จะซื้ออะหยัง จะลงทุนอะหยัง เฮาก็บ่เอาออกมาใจ๊จ่ายใดๆ ทั้งสิ้น กิ๋นของเปิ้นไว้ของตั๋ว อย่างนี้เป๋นต้น มันก็คือหมายถึงคำว่ามีความพอๆ มีความพออยู่ก๋างๆ นั้นเอง บ่ไปทางด้านดีและบ่ไปทางด้านร้าย แต่ถ้าว่าเฮาประกอบในเจตนา เป๋นสิ่งตี้เฮาจะหันได้ว่าจะเป๋นก๋านตี้เฮามีเจตนาสมาทานศีล หรือว่ามีเจตนาตั้งจิตอธิษฐานว่าเฮาจะรักษาศีลห้า อันนั้นเป๋นตั๋วบ่งบอกหื้อทำหื้อเฮานั้น มีเจตนาและก็มีผละอานิสงส์นั้นเกิดขึ้นนั่นเอง ศรัทธาญาติโยมตังหลาย โยมป้อโยมแม่ ก็เป๋นสิ่งตี้ผู้คนเฮานั้น มีความพิจารณาไปว่า นี้ก็คือก๋านสั่งสมบุญญาบารมีเกิดขึ้น ต่อมาศรัทธาญาติโยมตังหลาย พุทธศาสนาของเฮานี้ เฮาจะหันได้ว่าเป๋นเปรียบเสมือนบ่อเงินบ่อทอง และบ่อเงินบ่อทองนี้มันมีอยู่แล้ว และก็เป๋นสิ่งตี้ผู้คนเฮาจะหันได้ว่าบ่อเงินบ่อทองก็เหมือน อุปมาก็คือคำสั่งสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้า ตี้ได้ชี้แนะนำทางหื้อเฮา วาดแผนตี้หื้อเฮาบุคคลทุกสิ่งทุกอย่าง แต่เฮาจะเก็บทองในบ่อทองนั้นหรือไม่ บางคนก็ไปหันเพียงแค่บ่อทอง แต่บ่หันคุณค่าแห่งความเป๋นทองเกิดขึ้น เหมือนกับดังพระพุทธศาสนาของเฮา ศรัทธาญาติโยมตังหลาย เฮาจะหันได้ว่าพุทธศาสนาในประเทศไทยถือว่าเป๋นตี้มีความเจริญมากในยุคปัจจุบันเกิดขึ้น และก็เป๋นสิ่งตี้ผู้คนเฮาตังหลาย ลองมาสังเกตว่าคนในประเทศนั้นมีสักกี่คน และเฮาก็ลองมาดูต๋ามวัดต๋ามวา ในท้องถิ่นในตี้ต่างๆ คนจะเข้าวัดเข้าวานั้นมีสักกี่เปอร์เซ็นต์ นี่ก็หมายถึงกำว่าบุคคลตี้มาประพฤติศีลกิ๋นตาน มาวัดมาวา มาแสวงหาบุญกุศล เอาไว้เป๋นเสบียงทรัพย์ มันก็หมายถึงบุคคลนั้นหันบ่อทองแล้วเอาทองนั้น เอาไปทำหื้อเกิดกำไร หื้อเกิดมีค่านั้นเกิดขึ้น แต่บางคนนั้นหันเพียงแค่บ่อทอง หรือว่าหันเปลวทอง หรือหันแห่งกำว่ากำอู้กำจ๋าเล่าขานว่าเป๋นบ่อทอง แต่บ่หันคุณค่ากำว่าทองนั้นมีค่ามากน้อยสักขนาดไหน บ่หันคุณค่า ก็หมายถึงอุปมาเหมือนดั่งคนตี้ในประเทศของเฮานั้น จะสังเกตหันได้ว่าคนมาวัดมาวานั้นมีน้อย แต่คนตี้อยู่ข้างนอกนั้นมันมีมาก และก็เป๋นสิ่งตี้บุคคลเฮาทั้งหลายก็จะหันได้ว่า เป๋นสิ่งตี้คนส่วนมากบ่หันคุณค่าแห่งกำว่าบ่อทอง นี้แหละเป๋นสิ่งตี้เฮาก็ได้อุปมาหื้อกับโยมป้อโยมแม่นั้นได้ฮับฟังกั๋น ถ้าว่าบ่อทอง บุคคลตี้หันคุณค่านั้นก็หมายถึงบุคคลตี้นำหลักธรรมคำสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้านั้นมานำมาใจ๊ และก่อเกิดหื้อปัญญา ก่อเกิดหื้อแห่งความคิดพัฒนาชีวิตของเฮานั้น หื้อมีความเจริญรุ่งเรือง ถือว่าเฮานั้นเป๋นผู้มีความโชคดีมาก แต่ถ้าว่าบุคคลใดก็ต๋าม ตี้บ่หันคุณค่าแห่งกำว่าบ่อทอง บ่หันทองนั้นว่ามีค่า ก็หมายถึงบุคคลตี้บ่เอาใจ๋ใส่ในหลักธรรมคำสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้า บ่ได้เกยตี้จะเอาหลักธรรมคำสอนนั้นเอามาใจ๊ในชีวิตประจ๋ำวัน หรือว่าสักแต่ว่าฟัง ฟังแล้วผ่านไป และก็เป๋นสิ่งตี้เฮาจะหันได้ว่า นั้นก็คือบุคคลตี้มีความโง่เขลาเบาปัญญา บ่หันคุณค่าในแห่งความเป๋นทองนั้นเกิดขึ้น หรือว่าบ่หันคุณค่าแห่งหลักธรรมคำสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้า ตี้อันหมู่เฮาตังหลายได้สักการะปู๋จาเป๋นตี้สูงตี้สุดในชีวิตของเฮานั้นก็ว่าได้ นี่แหละเป๋นสิ่งตี้เฮาก็ลองมาคิดพิจารณาสังเกตในตนตั๋วของเฮา ต่อมาศรัทธาญาติโยมตังหลาย เฮาก็มาอู้เถิงจิตใจ๋ว่า เฮาจะทำอย่างใดหื้อใจ๋ของเฮานั้นมีความผ่องแผ้ว และมีความยิ้มแย้มแจ่มใสเกิดขึ้น ยกตั๋วอย่างศรัทธาญาติโยมตังหลาย เวลาตี้เฮาได้บำเพ็ญบุญกุศลในงานอะหยังก็ต๋าม หรือเฮาได้จ้วยเหลือในสังคมเฮาก็ต๋าม เฮาก็ลองสังเกตว่าถ้าเฮาได้หื้อตานแล้ว เฮาก็มีใจ๋อิ่มเอิบ มีความยิ้ม ความสบายใจ๋ นี่แหละเป๋นสิ่งตี้เฮาจะหันได้ว่าเป๋นจิตใจ๋ตี้มีความผ่องแผ้วเกิดขึ้น และมีจิตใจ๋แห่งความเบิกบาน แต่ถ้าว่าเฮานั้นแป๋งหน้าบูดหน้าบึ้ง และก็มีแต่ความบ่มีความยิ้มแย้มแจ่มใสออกมาจากจิตจากใจ๋เลย นั้นก็คือเป๋นบุคคลผู้มีปัญหา เป๋นบุคคลผู้มีจิตใจ๋แห่งความเศร้าหมอง นี่ก็เป๋นสิ่งตี้บุคคลเฮานั้นจะหันได้ว่า ก๋านยิ้มแย้มแจ่มใส มันเป๋นตั๋วสื่อออกมาจากจิตจากใจ๋ ทำหื้อเฮานั้นหันได้ว่านี่ก็คือจิตใจ๋แห่งความผ่องแผ้ว จะเป๋นก๋านสื่อ ก๋านอู้ก๋านจ๋า ด้วยความสนุกสนานกั๋นก็ต๋าม และเฮาบ่มีความเครียด นี่ก็คือเป๋นสิ่งตี้ทำหื้อจิตใจ๋ของเฮานั้นผ่องแผ้วนั้นเกิดขึ้น โยมป้อโยมแม่ กำว่าจิตใจ๋ผ่องแผ้วนั้น เฮาบ่ได้รวมไปเถิงแห่งก๋านกำว่า ทำจิตใจ๋ของเฮาหื้อมีความสงบ และก็เป๋นสิ่งตี้เฮาจะหันได้ว่า ถ้าเฮาทำจิตใจ๋ของเฮาหื้อมีความสงบ เป๋นอันนึ่งอันเดียวกั๋น ตี้ภาษาทางพระเรียกว่าเอตทัคคะ และก็ก่อหื้อเกิดแห่งความสงบ อันนั้นกระทำหื้อจิตใจ๋ของเฮานั้นมีความผ่องแผ้ว และมีจิตใจ๋แห่งความเบิกบาน และมีจิตใจ๋อันแห่งความเป๋นสุขนั้นเกิดขึ้น ศรัทธาญาติโยมตังหลาย และก็เป๋นสิ่งตี้คู่ควรเฮานั้นลองสังเกต ถ้าว่าเฮานั้นจะก่อนนอนก็ต๋าม เฮาได้ไหว้พระสวดมนต์ แผ่เมตตาและทำสมาธิ เฮาทำอย่างนี้อยู่เป๋นประจ๋ำ ก็จะทำหื้อจิตใจ๋ของเฮานั้นมีความผ่องแผ้วและมีความร่าเริง นั้นอยู่สม่ำเสมอ เปิ้นฮ้องว่าเป๋นการัจจู หรือว่าทำเป๋นก๋าน ศรัทธาญาติโยมตังหลาย นี้ก็เป๋นสิ่งตี้เฮาควรจะน้อมเข้ามากึ๊ดพิจารณาและนำไปประพฤติปฏิบัติ อย่างเช่น ตี้ตุ๊เจ้าได้แนะนำว่าไหว้พระสวดมนต์แผ่เมตตานั่งสมาธิภาวนา โยมป้อโยมแม่ ถ้าเฮาทำได้อย่างนี้ ก็จะทำหื้อจิตใจ๋ของเฮานั้นมีความร่าเริง มีความเบิกบาน และก็จะมีสิ่งดีๆ เข้ามาในชีวิตตนตั๋วของผู้คนตี้กระทำเอง ตนตั๋วของอาตมานั้น ก็นำหลักธรรมคำสอนของพุทธองค์มาสาดแสง หื้อกับโยมป้อโยมแม่ได้ฮับฟังกั๋น ศรัทธาญาติโยม วันนี้ก็ยังมีนิทานคำว่าใครผิดใครถูก ศรัทธาญาติโยมตังหลาย ในเรื่องนี้เป๋นสิ่งตี้ผู้คนเฮาตังหลาย เฮาก็ลองมาดูสังเกต นิทานเรื่องนี้เป๋นนิทานธรรมะ มีหั้นอยู่วัดวัดนึ่ง ศรัทธาญาติโยมตังหลาย แล้ววัดนั้นก็เป๋นวัดดัง และก็เจ้าอาวาสนั้นก็มีพลขับ หรือว่ามีคนขับรถ บังเอิญคนขับรถนั้นก็มีครอบครัวเช่นเดียวกั๋น ศรัทธาญาติโยมตังหลาย ตกมาอยู่วันนึ่งนั้น สามีภรรยานี้ ต๋อนตี้บ่มีกิจของหลวงพ่อ คนขับรถนี้ก็อยู่บ้านอยู่จอง แต่บางครั้งบางคราวก็ทนกับภรรยาบ่นด่าว่ากล่าวต่างๆ นานาเกิดขึ้น ก็คือลักษณะของผู้หญิงนั้นก็จะต้องมีก๋านบ่นเบื่อไปต่างๆ นานา ตกมาอยู่วันนึ่ง ศรัทธาญาติโยมตังหลาย คนสองคนนี้ก็มีก๋านผิดเถียงกั๋น บังเอิญอยู่กั๋นมาเมินก็มีลูกกั๋นอยู่สองคน ศรัทธาญาติโยมตังหลาย คนขับรถนี้ก็ได้มาหื้อกับระบายหลวงพ่อ ระบายความทุกข์ว่า ถ้าบ่มีลูกนี่ผมจะหย่าแล้ว ศรัทธาญาติโยมตังหลาย หลวงพ่อก็ได้ประโลมว่าอดเอา แล้วต่อมาบางครั้งบางคราวคนเฮามีความอดทนมันก็มีความขีดจ๋ำกัด ขันติก็มีขันแตกเช่นเดียวกั๋น ก็ด้วยความเก็บกดต่างๆ นานา ศรัทธาญาติโยมตังหลาย บังเอิญวันนั้นภรรยาของเขานั้น ได้ด่าว่า ท่านนั้นท่านนี้บ่รักษาความสะอาด เอาผ้าขว้างเหี้ยอะหยังต่างๆ นานา จ๋นเถิงด่าไปเถิงโคตรป้อโคตรแม่ของสามีของตั๋วเอง เมื่อสามีได้ฟังอย่างเช่นนั้นก็ได้เกิดแห่งความเบื่อ ว่าตั้งนี้ไปบ่เข้าบ้านเข้าจอง เฮาจะทำ เฮาจะหย่ากั๋น แยกกั๋นคนอยู่ละตี้ บังเอิญศรัทธาญาติโยมตังหลาย ป้อจายผู้ขับรถนั้น ก็ก่ำลังจะเดินทางมาเถิงตี้กุฏิหลวงพ่อ ภรรยาของผู้คนผู้ขับรถ ก็ได้โทรมาบอกหื้อกับหลวงพ่อว่า บอกหื้อสามีตวยเน่อ จะหย่าเมื่อใดก็บอกมา พร้อมอยู่เสมอ ศรัทธาญาติโยมตังหลาย แต่หลวงพ่อนั้นก็ได้ฮับฟัง แม่ญิงคนนั้นก็ได้วางโทรศัพท์ไป ต่อมาคนขับรถนั้นก็ได้ขับรถไปกิจของหลวงพ่อต่างจังหวัด ก็มีเวลาตี้อู้กั๋นเมินน้อย คนขับรถนี้ก็ได้อธิบาย ระบายความในอกในใจ๋หื้อกับหลวงพ่อ หลวงพ่อ บ่าเดี่ยวนี้เมียของกระผมนี้ ผมจะหย่าแล้ว ผมบ่อดทนแล้ว ศรัทธาญาติโยมตังหลาย หลวงพ่อก็นั่งฟังไป มันเยียะผมเกินไป ด่าแผวโคตรเหง้าของกระผม ผมอดบ่ได้ ผมเหลืออดมาเต๋มตี้ละ ผมจะหย่า ศรัทธาญาติโยมตังหลาย หลวงพ่อก็ได้ถามป้อจายคนนี้ว่า เธอ ใผผิดกั๋นแน่ ป้อจายคนขับรถก็บอกว่า แม่ญิงน่ะมันผิด ผมบ่ผิด ศรัทธาญาติโยมตังหลาย หลวงพ่อก็ได้อู้ย้อนไปเถิงอดีตของป้อจายคนนี้ว่า ก่อนตี้จะเธอตกลงป๋งใจ๋ เธอหันแม่ญิงคนนี้ แล้วเธอบอกว่าอย่างใด บอกว่าจะยอมถวายชีวิตกับหื้อแม่ญิงคนนี้ เพื่อตี้จะเอามาเป๋นภรรยา จะลำบากยากจ๋นอย่างใดก็จะมีความอดทนกั๋น แม่นก่อ คนขับรถก็ว่า แม่นครับ ต๋อนแรกผมก็อู้อย่างอั้น อยู่เมินไปเมินไปมันเป๋นยักษิณีไปเสียแล้ว หลวงพ่อก็บอกว่า แล้วใผเป๋นคนผิดเล่า ลองมาสังเกตหื้อดูดีๆ ว่าใผเป๋นคนผิด โอ้ ศรัทธาญาติโยมตังหลาย คนขับรถก็บอกว่า อั้นแป๋ว่าผมผิดเนาะ กะผิดกะ ผิดตั้งแต่ประก๋านแรกตี้ตกลงป๋งใจ๋ยอมเปิ้นทุกสิ่งทุกอย่าง เถิงเปิ้นจะสับจะเขตอย่างใด เฮาก็ต้องอดทนเอา เพื่อลูก ป้อจายคนขับรถคนนี้ก็ได้สติขึ้นมาแล้ว ในเรื่องนี้ก็บอกว่า ใผผิดใผถูก เป๋นสิ่งตี้ผู้คนเฮานั้นก็จะหันได้ว่า ต๋อนแรกๆ น้ำต้มผักก็ยังว่าหวาน ผ่อนานๆ ไป น้ำหวานก็ยังว่าส้ม ศรัทธาญาติโยมตังหลาย เป๋นสิ่งตี้ผู้คนเฮาสังเกตหันได้ว่า บางสิ่งบางอย่าง เฮาก็มาตรึกตรองดูดีๆ ว่า ใผเป๋นผู้ ใผผิดใผถูก หรือว่าใผถูกต้องบ่ถูกต้อง ศรัทธาญาติโยมตังหลาย ก็เป๋นสิ่งตี้ผู้คนเฮานั้น เฮาก็เก็บธรรมะใก้เคียงธรรมชาติของเฮานั้น เอาไปมาทำเป๋นธรรมะ หื้อกับต๋นตั๋วของผู้คนเฮานั้นเอง อย่างกับในฤดูนี้เป๋นฤดูฝน โยมป้อโยมแม่ เฮาก็ลองมาเก็บเป๋นธรรมะว่า ฝนมันจะตกไปเสียทุกวันหรือไม่ มันก็บ่เสมอไป แดดจะออกทุกวันตลอดไปหรือไม่ มันก็บ่เสมอไป และหน้าหนาวก่ำลังเข้ามา เฮาว่ามันจะหนาวทุกวันหรือไม่ มันก็บ่เสมอไป ฉะนั้นความสุขและความทุกข์และชีวิตต๋นตั๋วของเฮา ตกอยู่ในแห่งความว่ากฎไตรลักษณ์อนิจจังทุกขังอนัตตา เหมือนกั๋นทุกสิ่งทุกอย่าง สิ่งตี้ผู้คนเฮานั้นควรจะทำหื้อจิตใจ๋ของเฮานั้นเป๋นสุข ก็คือเฮาเข้าใจ๋ทุกข์ และจิตใจ๋ของเฮาก็จะเป๋นสุข และเฮาก็สามารถตี้จะปล่อยวางได้ ถ้าเฮามีแห่งกำว่าอุปาทานยึดมั่นถือมั่นมากเกินไป ก็จะทำหื้อจิตใจ๋ของเฮานั้นมีแต่ความทุกข์ความทรมานต่างๆ บางสิ่งบางอย่าง สิ่งใดตี้เฮาควรปล่อย เฮาก็ปล่อยไปเสีย เพื่อบ่หื้อมันเป๋นอุปสรรคและปัญหา เพื่อบ่หื้อจิตใจ๋ของเฮานั้น ได้ฮับความหมักหมมแห่งความเครียดต่างๆ นานา ศรัทธาญาติโยม โยมป้อโยมแม่ท่านผู้ฟัง วันนี้ใจ๊เวลามาปอสมควร ต๋อนนี้ไปกะมาอู้สนทนาตางสายหน้าไมค์กั๋นเนาะ วันนี้ตางเฟซบุ๊กไม่มีใครเลย แต่มีผู้รับฟังหนึ่งคน ขออนุโมทนาตวยเด้อ เอาละ โยมป้อโยมแม่ ใผตี้จะโทรมาก็โทรมาได้ 0631639950 เจริญพร นมัสการครับอาจ๋ารย์ หลวงพ่อไหว้สาครับ ครับ ครับ อุทยาน เสียดายเวลานะอาจ๋ารย์นะ จ้า อาจ๋ารย์ดีได้แสดงธรรม จ้ะ ผมนี่ได้แต่อึ้มอยู่อย่างเงี้ย อยู่ข้างเขาเลย เขาล้อมรอบ บิณฑบาตประมาณ 42 โล 46 โลไปกลับ อ๋อ ดี ออกกำลังดีนะ เที่ยวละ ขาขึ้นขาล่องก็ประมาณ 46 โล ไปตึงวันเลย ไม่ค่อยพลาดหรอก ฝนตกก็ไป เดี๋ยวละ แข็งแรง แข็งแรง โยมพ่อ เออ หลวงพ่อ แต่ดีฮะอาจ๋ารย์ มันดีอย่างเรามีกำลังนะ จ้ะ จ้ะ แล้วเราไม่ค่อยได้เดินเท่าไหร่แล้ว สมัย ก่อนนี่มันเดินนะ บิณฑบาตก็หมายถึงคำว่าเราได้เผยแผ่ธรรมด้วย ครับ จ้ะ สมัยก่อนนี่เด็กๆ นี่ผมเดินได้อย่างต่ำๆ มาวันหนึ่ง 3-4 โล จ้า มาดูหนังกลางแปลงนี่ก็ 7-8 โล 10 โล ไปกลับเนาะ จ้ะ มีครบอะ ครบที่ทางมะพร้าวจุดนะ ธรรมชาติสร้างมาให้เราเดินใช่ไหม ครับ สมัยโบราณเนี่ย โอ้ย จ้ะ ลำบาก จ้ะ มีตังค์ 5 บาทอะ แบงค์โทมัสอะ สีม่วงอะนะ รวยแล้ว เป็นร้อย จ้ะ แบบ 40-50 บาทอะ จ้า ดี แบงค์ 10 เท่ากับแบงค์ 100 อะ สมัยนั้นน่ะ จ้ะ 40 กว่าปี 50 ปีนู่นน่ะ จ้ะ ก๋วยเตี๋ยวชามละบาทอาจารย์ จ้า เออ ชามเล็กก็ 50 ตังค์ ดีละ แต่กินจุแล้วก็บาท 50 ชามกึ่ง เดี๋ยวหลวงพ่อได้หันการก่อนและปัจจุบัน และได้สามารถที่จะมาอุปมาและเทียบเคียงกันได้ ว่าบุคคลในสมัยก่อนโน้นจิตใจเป็นอย่างไร ปัจจุบันนี้เป็นอย่างไร มันก็ลำบากนะอาจารย์ ตอนนี้ จ้ะ ผมแก่แล้วอะ 75 ตุลา 31 นี่แหละ จ้ะ ครับ 75 จ้า อายุเป็นเพียงแค่ตัวเลข เหมือนกันครับ จ้ะ บุญรักษาหลวงพ่อ ไหว้สาครับ 0631639950 0631639950 เจริญพร ไหว้สาเจ้า แม่แก้ว เจ้า ป่องเปา เจ้า ป่องเปา หมู่ 11 เจ้า เจ้า มืดฝนก่อแม่ มืดเหมือนกันละ อ๋อ มืดครึ้มเหมือนกั๋นนะเนาะ แต่บ่ตก ตกน้อยๆ เหมยจางก้า เหมยจาง ตกนะ ฟังอยู่เด้อ แล้วก็ว่า เอ๊ะ อุ่นใจจะอยู่กับลูก ลูกจะมาต๋ายละเหเนาะ โอ้ เป๋นหยัง สองคนกับตายาย บุญไผบุญมันเนี่ยแม่เอ้ย เออ หมอเฮาก็เปิ้นนั่นนะก้า นี่อยู่สองคน อยู่กับลูกป้อจาย เจ้า ดีละ ยังมีป้อจายแหมคนเดียว ป้อจายมีสองคน แม่ญิงคนเดียว แต่เอาละ แล้วมาต๋ายตกน้ำมาแจ่มปู้นน่ะ เออ ไปหยังปู้นนะ เป๋นครูอยู่ปู้นน่ะเจ้า อ๋อ เจ้า ว่าเนาะ ไห้หาตึงวันไปไหน เป๋นหยัง ผ่อนคลาย แม่เฮ้ย อ๋อ เฮาบ่สามารถตี้จะหื้อเหมือนดั่งใจ๋ไปเสียทุกสิ่งทุกอย่างบ่ได้เด้อแม่แก้ว ขอเป๋นก๋ำลังใจ๋ตวย คนเฮานั้นตั้งอยู่ในความพลัดพรากหมดน่ะ โยมป้อโยมแม่ เจริญพร แม่คำนวณ เจ้า ข้าไหว้สาเจ้า แม่ เจ้า ฟังอยู่เน้อเจ้า เจ้า ฟังแล้วเป๋นอย่างไร เจ้า วันนี้ ฟังแล้วก็เบิกบานใจ๋ดี สุขอกสุขใจ๋เจ้า เจ้า เจ้า ฟังตางลำปางมืดฝนก่อ บ่มีนะเจ้า แต่มันบด 2-3 วันมาเนี่ยบดบ่ดายเจ้า เจ้า มันเป๋นหยังมันฮู้ แม่เขาว่าลำปางมีดมันหนาแต๊กะ ทุกอย่างอะก้า ฮะ ทุกอย่างอะก้า ค้าขายอย่างเป๋น แต่ก่อนไปเก็บเมี่ยงเนี่ย ป้อจาย หมู่เจียงใหม่เขาแซวหอยอะ ว่า มาแต๊ มาแต๊ เมี่ยงก้อนนี้บางหนาอีก เมี่ยงบางหนาอีกเขาว่า น่ะ เมี่ยงกับบางหนาอีกแหน่ น่ะ น่ะ เจ้า เปิ้นว่าลำปางหนาเจ้า เจ้า ลำปางหนา เจ้า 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 บัวรักษา กราบไหว้สาเจ้า เอกลักษณ์ภาษานี่มันมีแต่ละตี้แต่ละตี้นะ แม่บัวเงา อยู่เทิง อ้าว ใผจะโทรเข้ามา โทรเข้ามาได้เด้อ เวลามีมากมาย 0631639950 0631639950 0631639950 เจริญพร นมัสการเจ้า เจ้า วันนี้ปอยไก่หื้อหน้อยแหละ เจ้า ปอยไก่ใส่หลวงป้อหื้อหน้อยแหละ เจ้า ว่าได้โยมป้ออีกอะ อี่แม่นี่ฟังแต๊กะท่านพระครู เจ้า แม่ซอกแซกเข้าฟังไปกับจิ๊กจ้วยอะ ท่านพระครูอู้หยังก็ซอกแซกหมดน่ะ เจ้า เจ้า ปอยไก่หื้อหน้อย บุญรักษาเด้อ นมัสการ เจ้า นมัสการเจ้า เจ้า บุญรักษาแม่บัวเงา อ้าว โทรเข้ามาได้ 0631639950 0631639950 0631639950 บ่มีใผโทรมา เดี๋ยวบอกหื้อป้อหนานโทรเข้ามาเด้อ ป้อหนาน ถ้า 5 โมง 50 นาทีเนาะ เจริญพรแม่บัว แหมครั้งนึ่งอะ งานอันนี้เลขน่ะ เงินได้มีเปอเลอ คะแนนเฮาขยันเต๊อะ เจ้า เจ้า อี่แม่แป๋งดอก ดอก 2 บาทก็แน่ วันนี้ได้ 70 ก็นั่น อ๋อ ดีละ อนุโมทนา แต่ว่าก็ได้ 70 มันก็กุ้มทำบุญเนาะ เจ้า อนุโมทนา เฮาก็ทำบุญไป เฮามีน้อยเฮาก็ทำน้อย เฮาบ่ได้ไปเบียดเบียนใผแน่ เจ้า เอาแฮงเฮาเป๋นตุ๊น มาเดี๋ยวนี้เปิ้นจะเอาไป แม่หลวงเปิ้นขอ เจ้า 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 บุญรักษาเด้อ นมัสการนะเจ้า อ้าว โทรเข้ามาได้ 0631639950 0631639950 5 โมง 50 นาที ป้อหนานโทรเข้ามาได้เด้อ สนทนาธรรมกั๋นเนาะ แฟนๆ เรียกร้อง 0631639950 บ่าเดี่ยวนี้ค่ำโวยเด้อ โยมป้อโยมแม่เนาะ เจริญพรป้อหนาน ครับ ขอกราบแตบไต้ไหว้สาในเมตต๋าบารมีธรรมท่านเจ้า ด้วยความเคารพอย่างสูงครับ เจ้า ท่านพระคุณเจ้า ผู้สูงอายุอันประท้วงเนี่ย ป้อหนานอู้เมินล้ำไป โทรบ่ติด เติ๊กป้อหนานนี่หรอก ก็ดีใจ๋กับป้ออุ๊ยแม่อุ๊ยตวย ตี้เปิ้นสนใจ๋ธรรมะเนาะ โอ้ เป๋นบุญเป๋นกุศลฮ่วมกั๋น ไปตวยกั๋น ศึกษาธรรมตวยกั๋น อุ๊ย เฮาได้ไปตวยกั๋น เฮาได้ไปเจอกั๋นอยู่ เป๋นญาติธรรมกั๋นเนาะท่านเจ้าเนาะ ถูกต้อง ถูกต้อง ครับ อันได้ยินท่านเจ้าอู้เจี้ยเล่น มันนึกดังภาษา บางทีภาษาต่างประเทศอะ เอามาใจ๊กับเฮาเนี่ย มันก็อาจจะ ภาษาไทยเฮามันผิดเพี้ยน มันดิ้นได้ อย่างเพลงพรมแดน เท้าอุ่นตีนเย็นน่ะ เท้าอุ่นตีนเย็น ยิงประตู ยิงลูกโทษ ผมว่า โอ้ มันคนลาวอะ เท้าอุ่น จื้อเปิ้นเท้าอุ่น แล้วเฮาเท้าอุ่นตีนเย็น เฮานี่มันเป๋นคนไทย ถ้าเท้าอุ่นก็คือเท้ามันฮ้อนเนาะท่านเจ้าเนาะ เฮาก็ลอง ป้อหนาน เฮาก็ลองดูว่า เอกลักษณ์ของภาษาเนี่ย แต่ละท้องถิ่นมันบ่มี บ่เหมือนกั๋น ครับ อย่างกับว่าลำปางต้อง ลงท้ายด้วยหนา เจียงฮาย แม่น ลงท้ายด้วย แม่นครับ จิ่ม กับพะเยาเนี่ย จิ่ม ของเฮานี่เน่อเนาะ ต้านเจ้าเนาะ เน่อ จ้วยกำเน่ออะ ครับ ละปูนนี่ลงท้าย เอ๊ะ ละปูนนี่มันคนยองกะหา ต้านพระคุณเจ้า อาจจะ เดี๋ยวก่อน เดี๋ยวต้องถามแม่ละอ่อน แม่ละอ่อนเขาคนยองหรอก ถ้าตัง โอ้ ตังบ้านตุ๊จ๊ะก็ เออ แม่น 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 มันจึงผ่อออกว่าลุกตี้ไหนตังใด มันสำเนียงมันส่อภาษาแต๊เนาะ ต้านเจ้าเนาะ เจ้า เจ้า ต้านเจ้า ถ้าตี้ต้านว่า ตังน่านนี่มันจะลงท้ายนะ จะลงท้ายด้วยจิ่มพ่อง แล้วก็ จิ่มกะหา บางครั้งบางคราวเวลานี่ว่ายาม มายามเดียวเนาะ อ๋อ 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 มายามเดียว ครับ เขาว่าอย่างเนี้ย ไอ้อย่างยามเดียวอะ มากำเดียวว่ะ อ๋อ กำเดียว ยามนี่เป๋นเวลาเนาะ ต้านเจ้าเนาะ เจ้า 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 อ๋อ ตี้ต้านเจ้าได้อธิบายเถิงเรื่องบุญ ก๋านสร้างบุญ โอ้ บุญ เถิงมันจะทำยาก แต่มันก็เป๋นมิตรตี้ดีกับเฮาเนาะ ต้านเจ้าเนาะ เจ้า คือมันติดตั๋วติดต๋นเฮาไป เถิงจาตินี้จาติหน้า ใผบ่สามารถจะลักขโมยได้ เฮาเกิดมาก็มีบุญ เฮาไปก็มีทุนไป เฮาบ่ต้องได้ลำบากไปตังหน้า เป๋นสิ่งนำตานหื้อเฮาเข้าสู่ภพใหม่ภูมิใหม่ตี้ดี ต้านพระคุณเจ้า แถมประก๋านนึ่งก็เป๋นใบซื้อตั๋วเครื่องบินไปเอี่ยว ใจ้ครับ มันทำแล้วก็ แม่นนะ มันเหมือนอย่างอั้นนะต้านเจ้า เหมือนเฮามีใบเบิกทางนะต้านเจ้าเนาะ ถูกต้องเนาะ เฮามีบุญไว้กับต๋นกับตั๋วเฮาอะ โอ้ มันสบายใจ๋ บ่ต้องไปรอจากคนอื่น ต้านพระคุณเจ้า แม่น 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 เมื่อทำก็มีความสุข ทำแล้วก็สบายจิตใจ๋ ปราโมทย์เบิกบาน ต้านพระคุณเจ้า แม่นละ ต้านนะ เจ้า มันสบายอกม่วนอกม่วนใจ๋ บุญมัน เฮาทำแล้วเฮาก็ได้ เหมือนเฮากิ๋นข้าวเฮาก็อิ่มเนาะต้านเจ้าเนาะ เจ้า แม่น แม่น นะ แม่น ครับผม ดีแล้ว ขอกราบไหว้สาต้านเจ้านะครับ เจ้า กราบแทบไท้ไหว้สาเมตตาธรรมครับ เจ้า อ้าว ใผจะโทรมา ป้อหนานโทรมาแล้วเด้อ 0631639950 บางคนก็อาบน้ำ บางคนก็ทำอาหารอยู่เนาะ อาบน้ำอาบท่า ใก้หนาวเต็มที ผ่อพระอาทิตย์ลับขอบฟ้าเวยเนาะ เหมือนกับว่า เปิ้นว่ากลางเดือนตุลานี่จะเข้าสู่หนาว จะหมดฝนละเนาะ 0631639950 0631639950 ใผบ่โทรมา ตุ๊เจ้าจะปิดวัดละเด้อ รถอยู่ตังใด ตุ๊เจ้าจะปิดวัดแล้ว 0631639950 นึกว่าบ่มีใผแล้วนี่นะ ตุ๊เจ้าจะปิดวัดละ ปิดวัดละ ฮัลโหล นมัสการครับ ครับ ใผฮะ เจริญพรเด้อ โอ้ อันนี้คนไก๋ บ่ได้ไปหาต้าน โอ้ ป้อน้อยกา ป้อน้อยกา เจ้า เจ้า ป้อน้อยศรีเนาะ ฟังอยู่ตลอดอะ วัดหนองเขียว โอ้ ดีจ้ะ ดีจ้ะ เป๋นอย่างไรพ่องช่วงนี้ ดอก โอ้ ฟังอยู่ต้านตลอดอยู่ กิ๋นข้าวก็ไป ฟังไปก็ม่วนอยู่ จ้ะ จ้ะ ดีละ แล้วก็บ่ได้โทรไปตี้ไหน เรื่องโทรศัพท์นี่มันเป๋นลำบากลำบนอย่างนี้ เกยล่ำโทรไทย จ้ะ เป๋นหยังป้อ นี่ เป๋นหยังป้อน้อย สบายดีเนาะครับเนาะ สบายดีป้อ สบายดีเนาะ อ้อ สองสามวันก่อนนี่ก็เป๋นไข้หวัดใหญ่ตวยเปิ้นหน่อย อ๋อ จ้ะ วันนี้ก็สบายขึ้นดีแล้ว ฮักษาสุขภาพแต๊ๆ เด้อป้อเด้อ ครับ จ้ะ จ้ะ สองสามวัน วันซืนก็โดนต่อ ต่ออยู่บนบ้านมันไปย่ำใส่เปิ้น อ๋อ โอ้ เจ็บแต๊เจ็บว่าต่อหัวเสือ เออ โอ้ จะแก้ต่อเจ้าป้อกะ ป้อน้อย อ๋อ ฮะ นะครับ ต่อเจ้าป้อกะ เออ ต่อเปิ้น มันมาอยู่คนเดียว มันอยู่ในบ้าน ในฮูแหวง อ๋อ มันมาอยู่บนบ้านแล้วก็ขึ้นไปแล้วไปย่ำใส่มัน อ๋อ โอ้ เจ็บแต๊เจ็บว่า บ่เกยโดนสักเตื้อ เออ เขาว่าโดนสักสามตั๋วนี่ต๋ายนะ โอ้ ต๋ายแน่ เหลือตั๋วเดียวนี่อดปอยบ่ได้ก็ ถ้าบ่เติบเฒ่าเนี่ย ถ้าจะไห้ เออ มีคนมาบอกว่าเอาน้ำมะนาวเข้าหด เออ ดูด โอ้ พิษ มาเนี่ย เขาเอาน้ำมะนาวมาหด หด หด โอ้ ก็หายไป เบาไป เบาไปก็ เจ้า บ่ปองบ่บวมหยังสักอย่างวะ ดีแต๊เน่อ น้ำมะนาวนี่นะ เจ้า เจ้า อ้าว มะนาวมันดูดพิษตั๋ว ก็ อ้าว บ่คันบ่ปองหยังสักอย่างเลย หายไปอย่างอั้นแล้วอะ เจ้า โอ้ นั่งเฝ้านอนเฝ้าบ่าวนาวเนี่ย บ่ฮู้เรื่อง ก็เดี๋ยวนี้ เจ้า สบายดีละ ไข้หวัดอะหยังก็ห่างไปละ วันนี้ เจ้า สบายละ เจ้า นั่งฟังเทศน์ฟังธรรมได้ละ เจ้า แต่วัน ดีละ ซืนนี่ฟังอะหยังบ่ได้สักอย่างนะ เจ้า นั่งกำหนดกรรมฐาน เจ็บหนอ เจ็บหนอ ก็เจ็บอยู่ติ๊กติ๊ก เจ้า นี่สบายแล้วครับ วันนี้ เจ้า จะได้ไป บุญรักษา ไปแวะ เด้อ จะได้ไปขอต้นไม้ใหญ่ๆ ห้องละก้า ยังมี เจ้า ปะเลอะอยู่เน่อต้นไม้นะ เจ้า ใครได้ก็บอกก่อนเน่อ เจ้า บุญรักษาเด้อ สาธุ ป้อน้อยศรี อ้าว ใผจะโทรมาแหม ถ้าบ่มีใผก็จะคืนเวลาหื้อตางสถานีเนาะ กู้เตื้อมีสปอร์ต เอาละ วันนี้ก็คงจะเอาไว้เพียงเต้าอี้เด้อ ขอคืนเวลาหื้อตางสถานีได้ประชาสัมพันธ์ข่าวก๋านงานบุญกุศลเนาะ ทิตย์หน้าเฮามาอยู่กั๋นใหม่เด้อ โยมป้อโยมแม่ ขอโชคดีมีชัย อายุ วัณโณ สุขัง พลัง